ވަރަށް ގިނައިން ދައްކާ ވާހަކަ ކައިރި ތަންތަނުން ވެސް އަޑުއަހާފަ ވިދާޅުވަނީ ކޮބާހޭ ތި ފެށި ބަންކަރިންނަކީ ވެސް. ވަރަށް ގިނައިން ދައްކާ ވާހަކަ. އަޅުގަނޑު އުފާކުރޭ އެކަމާ. އެއީ އެކަމަށް އޮންނަ ޝައުގުވެރިކަން. އަޅުގަނޑު ވަރަށް އުފާކުރަން. ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑު ބަލާލަން މިއަދު ބަންކަރިންނުން ލިބުނީ ކިހާވަރެއްތޯ. ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި ދިގު ޕްރެސް ކޮންފަރެންސްގެ އެމަނިކުފާނު އަމާޒުކޮށް ނޫސްވެރިއެއް ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ ވިދާޅުވި 7.4 މިލިއަން އެމެރިކާ ޑޮލަރު މިހާ ހިސާބަށް ލިބިއްޖެކަން. އެއީ ސެޕްޓެމްބަރު 18 ވަނަ ދުވަހު ފެށީ، އޮކްޓޫބަރ، ނޮވެމްބަރ، ޑިސެމްބަރ، ޖެނުއަރީ، ފެބްރުއަރީ، މާޗް. މިހާރު މޭގަ މިތިބީ. އެހެންވީމަ ގާތްގަނޑަކަށް 5 މަހާ ދުވަސްކޮޅެއް މިވީ. ކުޑައެއް ނޫނެއްނޫންތޯ؟ އޭގެ ތެރޭގަ ކުޑައެއް ނޫނޭ މި ދެންނެވީ ވީއެލްއެސްއެފްއޯ ކިޔާ ޕްރޮޑަކްޓެއް ދިވެހިރާއްޖެއަށް މުޅިން އަލަށް. ލޯ ސަލްފާ އޮއިލް ދިވެހިރާއްޖެއަށް މުޅިން އަލަށް، ދުވަހަކުވެސް ގެނައި އެއްޗެއް ނޫން އެއީ. މުޅިން އަލަށް ގެނެސް މިދެންނެވި 7.4 މިލިއަން އެމެރިކާ ޑޮލަރުގެ 95%އަކީ ވީއެލްއެސްއެފްއޯ ބަންކަރކޮށްގެން ހޯދި ފައިސާ. މިހާރު އެ ޓްރެފިކް އިތުރުވަމުން އެބަ އާދޭ. ރައްޔިތުންގެ މަޖިލީހަށް އިރާދަކުރެއްވިއްޔާ ސަރުކާރުން ވަރަށް އަވަހަށް ރައީސްގެ ވިސްނުންފުޅުގަ ހުރީ މިފަދަ ގާނޫނުތަކާ އަދި ދައުލަތުގެ ތެރޭގަ ކުރަންޖެހޭ އިންތިޒާމްތައް ވަރުގަދަ ކޮށްގެން ދިވެހިރާއްޖޭގަ މި މަސައްކަތް ފުޅާކުރުން. މީ ހަމަ ކުޑަ މިސާލެއް ދޭން ވެގެން އަޅުގަނޑު މި ވާހަކަ މި ދެންނެވީ. ބަކުރުބެ، އައިސްއަލަމާރި ހުޅުވާނީ އޭގެން އެއްޗެއް ނަގަންވީމަ އެކަނި. އެހެންނޫނީ އެވެސް ހާދަ ކަރަންޓެކޭ. ކުޑަކުޑަ ކަމަކުން ވެސް ކަރަންޓަށް ކުރާ ހޭދަ ކުޑަކުރެވިދާނެ.